บ่ไกล่เกลี่ยหื้อเข้าใจ๋ ถ้าเฮาอู้เข้าใจ๋กั๋นว่า จะหื้อตาน โดยก๋านตี้ว่า ตี้เปิ้นได้นัดบุคคลมารอ ยืนรอนั่งรอ เจ้าจี้ยืนรอด้วยความร้อน แต่เจ้าหน้าตี้บอกว่า เป๋นสิ่งตี้บ่ควรทำ เฮาก็จะหากั๋นได้ว่าทุกสิ่งทุกอย่าง ถ้าเฮาอู้เถิงว่าก๋านหื้อ แล้วก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่า ถ้าเฮามีเจ้าหน้าตี้คัดกรองโดยก๋านตี้ล้างมือ เข้าแถวอย่างดี ก็บ่มีปัญหาอะหยัง บ่มีปัญหาอะหยังเกิดขึ้น แต่บางสิ่งบางอย่างคนเฮานั้น บางครั้งบางคราวก็หันเห็นแก่ตั๋ว เปิ้นมาทำเปื้อตี้จะแจกจ่าย เปิ้นก็อยากจะได้ความปลื้มปีติยินดี ความอิ่มอกอิ่มใจ๋ แต่เจ้าหน้าตี้มาทำอย่างนี้ ก็ถือว่าตัดบั่นทอนก๋ำลังจิตใจ๋ลง แต่ถ้าว่าเป๋นบุคคลตี้มีจิตใจ๋อันมั่นคงในความดีแล้ว ก็คงก็บ่มีความสะทกสะท้านมากนัก นี่แหละศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า วิกฤตของคนไทยหรือคนทั่วโลก ตี้เฮาได้รบยกย่องกั๋นจากต่างประเทศว่า คนไทยเฮานั้นมีน้ำใจ๋ มีความเอื้อเฟื้อเผื่อแผ่ จะเป๋นทางวัดตี้มีศรัทธาญาติโยม ตี้มีเศรษฐีอุปถัมภ์อุปัฏฐาก เปิ้นก็ได้สร้างโรงทาน ตลอดจ๋นเถิงตางหน่วยก๋านหน่วยงานบริษัทตี้เปิ้นมีเงินมีทองเหลือ ก็ได้จ้วยเหลือสังคม และเฮาจะหันได้แหมประก๋านนึ่งว่า โรคระบาดนั้นมันเกิดขึ้น มันเป๋นเรื่องของธรรมชาติ เป๋นเรื่องของธรรมดาตี้มันเกิดขึ้น แต่สิ่งตี้สำคัญมากตี้สุดนั้นก็คือก๋านเรียนรู้ตี้เฮาจะอยู่กับมัน สู้กับมัน โรคโควิดนี้ ถ้าว่ามีวัคซีนรักษาเกิดขึ้นในต๋อนนี้ใจ๊ได้ โรคโควิดนี้ก็คือว่าเป๋นโรคระบาดธรรมดาไป มันจะกลับก๋ายเป๋นอดีต ถ้าเฮาจะหันข่าวคราวในก๋านแถลงการณ์ของหน่วยควบคุมโรคระบาด เปิ้นได้แถลงการณ์ว่าเฮาก็ได้เริ่มหื้อความร่วมไม้ร่วมมือกั๋นเป๋นอย่างดี อดเอาใจ๋ อดใจ๋เอาแหมหน้อยนึ่ง เปิ้นก็จะผ่อนคลายเกิดขึ้น แต่ถ้าว่าความเครียดของคนเฮามันเกิดขึ้น และเฮาก็ไตร่ตรองดูว่า สิ่งตี้คนเฮานั้น สิ่งตี้มันเกิดขึ้น แล้วเฮาจะหันว่า ความจ๋ำเป๋น สิ่งตี้เฮาจะต้องก๋านใจ๊จ่าย สิ่งตี้คนเฮานั้นจะต้องกิ๋น นั้นก็คือกำว่าอาหาร เพื่อประทังชีวิต เพื่อความอยู่รอดของคนเฮาเหมือนกั๋นทุกคน ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่า บางครั้งบางคราวผักแค่ผักรั้วข้างบ้านของเฮามันบ่มีค่า เฮาชอบไปซื้อตังห้างตังร้านตังครัวตังกาด และเฮาจะหันได้ว่าแม้กระทั่งผักแคบตี้มันขึ้นต๋ามฮั้วนั้นมันก็มีค่า และสิ่งตี้มันมีค่ามากนั้นก็คือกำว่าข้าว ข้าวนั้นเป๋นปัจจัยหลักแห่งความสำคัญ โยมป้อโยมแม่ก็ลองย้อนไปในอดีตว่า ทำไมคนเฒ่าคนแก่บรรพบุรุษของเฮา ต้องมีกำว่าหลองข้าว มีกำว่าหลองข้าว เมื่อเถิงฤดูก๋าลหน้าฝน สมัยนั้นคงจะบ่มีเขื่อน จะรอกิ๋นกับน้ำฟ้าอย่างเดียว เมื่อเปิ้นปลูกข้าวปลูกนาอย่างเสร็จเรียบร้อย เมื่อข้าวมันออกดอกอะหยังแล้วก็แก่รวงงาม ก็เปิ้นก็มีก๋านตกมื้อ ลงแขกเกี่ยวข้าวกั๋นและเก็บข้าว เก็บข้าวไว้ในหลอง เปิ้นว่าข้าวมีในหลอง อะหยังบ่สำคัญเต้ากับข้าว ข้าวเปลือก เมื่อจะกิ๋นเฮาก็ไปเอาข้าวเปลือกไปสีกั๋น และก็เป๋นสิ่งตี้เฮาจะหันได้ว่าธรรมชาติ สร้างกำว่าลูกโซ่อาหารก๋านกิ๋น ในน้ำมีป๋า ในนามีข้าว ในหลองข้าวก็ต้องมีข้าวเปลือก แต่ปัจจุบันคนเฮานั้นปลูกข้าว เพื่อตี้เฮาจะไปขาย และเฮาก็ปิ๊กมาซื้อกิ๋นข้าว หลองข้าวก็เลยเป่า มันก็เหมือนลักษณะก๋านทำนายของครูบาเจ้าศีลธรรมก็เช่นเดียวกั๋น นี่แหละศรัทธาญาติโยมตังหลาย ทำไมคนเฮาถึงมีความเปลี่ยนแปลงไปได้ขนาดนี้ เฮาจะย้อนไปเถิงในอดีต มันก็ย้อนได้เพียงแค่ความคิดเต้าอั้น แท้ตี้จริงบรรพบุรุษสร้างสิ่งดีๆ หื้อเฮากับเฮาไว้ หลายอย่างหลายประก๋านตวยกั๋น กำว่ากสิกรรม แต่ในเฮาจะหันได้ว่า เมื่อเจ้าไฮ่เจ้านานั้นบ่ได้ฮับก๋ำลังใจ๋ ศรัทธาญาติโยมตังหลาย มันก็มีกำว่าอุตสาหกรรม ก๋านงานเกิดขึ้นมา และก็เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า อุตสาหกรรมขึ้นมามันก็มีความเจริญ และเฮาก็จะมีก๋านปึ้งปากำว่าเงินกั๋นเป๋นส่วนใหญ่ กำว่าเงินตรา มันก็เป๋นสิ่งตี้สำคัญ แต่ถามในสมัยบรรพบุรุษของเฮา มันก็บ่มีกำว่าสำคัญนักนัก เพราะว่าข้าวมีในหลองแล้ว อยากกิ๋นป๋าก็ไปเซาะป๋า อยากกิ๋นไก่ก็เลี้ยงไก่ อยากกิ๋นไข่ก็เลี้ยงไก่ อยากกิ๋นเป็ดไข่เป็ดก็เลี้ยงเป็ด ต๋ามภาษาบ้านๆ เมื่ออุตสาหกรรมขึ้นมาแล้ว เฮาจะหันได้ว่า จากท้องนาก็ก๋ายเป๋นบ้านจัดสรรไป ก็โดยก๋านตี้เฮาจะเติ้งพึ่งพากำว่าปัจจัยเงินตรากั๋นเป๋นส่วนใหญ่ นี่เฮาก็จะหันได้ว่าชีวิตของคนเฮา วันเวลาของคนเฮาก็เป๋นของคนอื่น เป๋นของผู้ว่าจ้าง เป๋นของผู้จัดก๋านบริษัทต่างๆ และวิถีชีวิตอันบรรพบุรุษของเฮาเกิดขึ้นมา สร้างขึ้นมาเฮาดี เฮากลับมองบ่ดี เฮามองด้านอุตสาหกรรมกั๋นเป๋นส่วนใหญ่ นี่แหละศรัทธาญาติโยมตังหลาย บางสิ่งบางอย่าง สิ่งตี้มันอยู่ใก้ตั๋วและเฮาบ่หันค่า เมื่อเฮาบ่หันค่า เถิงเวลาตี้อับจ๋น เฮาจะหันค่า ชีวิตของคนเฮาก็เช่นเดียวกั๋น ชีวิตของคนเฮาก็เช่นเดียวกั๋น เฮาจะหันกั๋นได้ว่า เมื่อเฮามีวัยหนุ่ม เมื่อเฮามีพละก๋ำลังแข็งแรงอยู่ คนเฮานั้นจะหันธรรมนั้นยาก มัวแต่ความเพลิดเพลิน สนุกสนานกับชีวิต พอเถิงจะหันค่าของชีวิต ก็ต่อเมื่อเวลาเจ็บหรือใก้ต๋าย ถ้าเฮาหันค่าของชีวิตในต๋อนนั้น ถามว่ามันสายไปก่อ มันก็เกียบสายไปแล้ว เฮาบ่สามารถตี้จะเดินเหาะเหินไปตี้ไหนได้ แต่ถ้าว่าเฮายังยามหนุ่ม 50 60 นี้ เฮาก็ยังแสวงหาสิ่งตี้เฮาเอา สิ่งตี้เฮาจะมีโอกาสตี้เฮาจะทำบุญกุศล ไว้เป๋นก๋ำลังทรัพย์ทางด้านจิตใจ๋ของเฮาตี้จะหนุนส่งหื้อเฮานั้น ไปสู่ในภพภูมิตี้ดี แต่คนเฮาบ่หันค่าของชีวิต ศรัทธาญาติโยมตังหลาย คนตี้จะเป๋นบัณฑิตจะหันค่าชีวิตมีน้อยนัก เหมือนกับโยมป้อโยมแม่ต้านผู้ฟังตังหลาย ตี้ฟังอยู่ ณ ขณะนี้ เฮาจะหันได้ว่าทำไมเฮาต้องมาฟังวิทยุ ทำไมเฮาจะต้องมาฟังตุ๊เจ้าต๋นนั้นต๋นนี้ และก็เพราะอะหยังล่ะ ก็เพราะว่าเฮานั้นอยากจะศึกษา อยากจะเรียนรู้กำว่าธรรมะ กำว่าธรรมะของพระพุทธองค์ก็คือหลักแห่งธรรมชาติของบนโลกใบนี้ทั้งมวล ศรัทธาญาติโยม ก็เป๋นสิ่งตี้คนเฮาก็จะหันกั๋นได้ว่า ธรรมชาติของบนโลกใบนี้ มีสิ่งตี้มันกำว่าเปลี่ยนแปลง กำว่าเปลี่ยนแปลงในตี้นี้แท้ตี้จริงธรรมชาติบ่ได้เปลี่ยนแปลง แต่จิตใจ๋คนต่างหากตี้มีความเปลี่ยนแปลง เฮาก็จะหันกั๋นได้ว่า คนเฮาในสมัยปัจจุบัน จะอู้เถิงวัดเถิงวา จะอู้พระสงฆ์องค์เจ้านั้นหาได้ยาก ก็เป๋นสิ่งตี้คนเฮาก็จะหันกั๋นได้ว่า จิตใจ๋ต่างหากมีความเปลี่ยนแปลง จิตใจ๋ก็คือกระบวนแห่งความคิด ความคิดของคนเฮานั้น มีความเห็นแก่ตั๋วกั๋นเป๋นส่วนใหญ่ กูจะต้องได้ก่อน กูบ่ได้กูบ่ยอม อย่างนี้เป๋นต้น นี่แหละเฮาก็จะหันกั๋นได้ว่า บางสิ่งบางอย่างเฮาจะหันกำว่าค่าของชีวิตของคนเฮา เฮาก็จะต้องจ้วยเหลือตั๋วของเฮาเองก่อน ถ้าว่าเฮาจ้วยเหลือตั๋วเองบ่ได้ เฮาก็จะต้องพึ่งพากับคนอื่น เป๋นสิ่งตี้เฮาจะหันได้ว่าธรรมชาติมันก็อยู่เหมือนดังเดิม ใผเกยหันพระอาทิตย์ขึ้นตางตะวันตกพ่องก็บ่มี ใผหันฤดูกาลเปลี่ยนแปลงพ่อง ว่าหน้าฮ้อนหนาวขนาด ก็คงเป๋นไปบ่ได้ หน้าฝน ฝนบ่ตก ก็คงเป๋นไปบ่ได้ แต่ตี้จริงธรรมชาติ มันก็เข้ามาในชีวิตของคนเฮานั้นอยู่สม่ำเสมอไป แต่อะหยังเล่าตี้ทำลายธรรมชาติ ก็คือคน คนนั้นเกิดความคิด มีความยุ่งเหยิง มีความว้าวุ่น มีความแก่งแย่งชิงดีชิงเด่นกั๋น มีความเป๋นอยู่ตี้ทำหื้อผู้คนตังหลายมีความเดือดร้อนวุ่นวายฆ่ากั๋น และเป๋นสิ่งตี้เฮาจะหันได้ว่าธรรมชาติบ่เกยทำร้ายผู้คนเลย แต่ผู้คนต่างหากตี้ทำร้ายธรรมชาติ เพ ผาป่าตัดไม้ อยากจะเอาชนะธรรมชาติ โดยก๋านป่อยควันพิษตี้เป๋นเรือนกระจกเกิดขึ้น มันก็เลยทำหื้ออากาศบนโลกนี้มีอุณหภูมิร้อนเกิดขึ้น และเฮาก็จะหันได้ว่า ถ้าว่าเฮาอยู่อย่างแบบธรรมชาติ มันก็บ่มีอะหยังมาก เฮาจะหันได้ว่า ก๋านตี้เฮาอยู่ธรรมชาติ เฮามีความสบายใจ๋ โยมป้อโยมแม่ก็ลองกึ๊ดดูว่า ต๋อนก๋างวันในช่วงนี้อากาศมันฮ้อน ถ้าเฮาไปอยู่ต้นไม้ตี้ฮ่มหนาๆ เฮาจะหันได้ว่าทำไมต้นไม้นั้นก็คายกำว่าออกซิเจน ทำหื้ออากาศ เฮาอยู่ปื๊นต้นไม้นั้นมีอากาศเย็น ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่าแม้กระทั่งธรรมชาติยังจ้วยเหลือเฮาอยู่สม่ำเสมอไป แต่คนเฮาบ่หันคุณค่าของกำว่าธรรมชาติของต้นไม้ ตี้ก่อยคายออกซิเจนหื้อกับเฮา นี่แหละศรัทธาญาติโยมตังหลาย เฮาก็จะหันกั๋นได้ว่าโรคระบาดนี้มันเกิดขึ้น ถ้าเฮาลองนึกตึกตองดูดีๆ ว่า มันก็คือสงครามโลกครั้งตี้สาม แต่เป๋นสงครามตี้คนรบกับโรคระบาด เขาว่า ถามว่าโรคระบาดนี้มันเกยเกิดขึ้น มันก็บ่หมั้น 50 ปี๋พ่อง 100 ปี๋พ่อง ก็เป๋นสิ่งตี้เหมือนกับว่าธรรมชาติปรับความสมดุลหื้อผู้คนตังหลายหยุดในก๋านทำลายธรรมชาติ เฮาจะหันได้ว่า ช่วงหน้าฮ้อน ถ้าบ่มีโควิด เฮาจะไปอยู่ตี้น้ำตก แม่น้ำ เมืองฝายกั๋น แต่ต๋อนนี้เฮาหยุดกั๋นไปหลายเดือน จะหันได้ว่าธรรมชาติเมื่อต้นไม้จะเป๋นน้ำตกก็ต๋าม ก็คืน ฟื้นคืนมาอย่างดี แล้วก็มีข่าวๆ ว่าตางทะเลน้ำก็ใสขนาด นี่แหละเป๋นสิ่งตี้คนเฮาก็จะหันได้ว่าบางครั้งบางคราวธรรมชาติเปิ้นก็เอาคืน แล้วก๋านกระทำของคนเฮานั้น ถ้าเฮาผ่อไปผ่อมามันก็เหมือนกับว่า กระจกเงาสะท้อนกลับมาตั๋วของเฮา กระจกนั้นเป๋นสิ่งตี้สำคัญในชีวิตเช่นเดียวกั๋น วันใดตี้เฮาบ่ได้ผ่อกระจก เฮาก็บ่ม่วนกั๋น อย่างเช่น ถ้าว่าเฮาจะไปก๋านไปงาน เฮาต้องไปผ่อกระจกก่อน สำรวจร่างก๋ายของคนเฮาก่อนว่า อะหยังพ่องตี้มันบกพร่อง มีขี้ต๋าออดกา ผมบ่ได้หวีกา ผมหงอกกี่เส้น อะหยังกี่เส้น หนวดเคราบ่ได้โกนกา อย่างนี้เป๋นต้น เฮาก็จะต้องผ่อ เมื่อเฮาแต่งตั๋ว เฮาก็ยังต้องผ่อกระจก กระจกมันก็จะสะท้อน ถ้าเฮายิ้มหื้อกระจก เฮาก็ได้ว่า โอ้ วันนี้กูก็แต่งตั๋วหล่อ แอมแมะ แต่งตั๋วงามดีเนาะ แต่งตั๋วสมาร์ทดี อย่างนี้เป๋นต้น แล้วเฮาเอาลองมากระจกเงามาเก็บเป๋นธรรมะล่ะ มันก็จะสะท้อนหื้อเฮาได้หันว่า เงาสะท้อนมันจะมีอะหยังพ่อง ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาจะหันได้ว่าเอาเก็บมาเป๋นธรรมะ เอาเก็บมาเป๋นข้อคิด นึ่ง เฮาจะหันว่าเงาแห่งหน้าตี้ สอง เงาแห่งผลงาน สาม เงาแห่งกำพูด สี่ เงาแห่งความดี เฮาจะหันได้ว่าเงาแห่งหน้าตี้ เฮามีหน้าตี้อะหยังพ่องเกิดขึ้นมาบนโลกใบนี้ หน้าตี้ธรรมชาติ กับหน้าตี้ตี้เฮามาแสวงหากั๋น หน้าตี้ธรรมชาติ ก็คือเมื่อเฮาเกิดจากต๊องแม่มา เฮาก็มีกำว่า หน้าตี้กำว่าเป๋นลูก เป๋นลูกก็ทำหน้าตี้เป๋นลูกตี้มีความกตัญญูต่อป้อต่อแม่ บ่เหลือกำป้อกำแม่ เมื่อเฮาเจริญใหญ่ขึ้นมาศึกษา เมื่อเฮามีก๋านมีงานแล้ว เฮาก็มีหน้าตี้ กำว่าหน้าตี้ตี้เฮาจะเป๋นหัวหน้าครอบครัว มันก็เปลี่ยนแปลงไป เฮาก็จะเป๋นป้อ แม่ญิงก็จะเป๋นแม่ ต่อไปมันก็สืบสายไป เมื่อเฮาแต่งงานแต่งก๋านมีลูกแล้ว เฮาก็จะมีหน้าตี้กำว่าป้ออุ๊ย แม่อุ๊ย เมื่อเฮามีหน้าตี้ป้ออุ๊ยแล้ว หลานของเฮาไปมีแต่งงานใหม่ มีเหลน เฮาก็ทำหน้าตี้เป๋นกำว่าหม่อน นี่ก็คือหน้าตี้ธรรมชาติ สิ่งตี้จะเกิดขึ้นหันได้ แล้วหน้าตี้แห่งกำว่าผลงานล่ะ หน้าตี้แห่งกำว่าผลงาน ก็คือสิ่งตี้คนเฮากระทำนั่นเอง เมื่อเฮาเป๋นละอ่อน เฮาบ่ชอบศึกษาหาความฮู้ บ่ได้เล่าเรียนเฮียนหนังสือ จีวิตของคนเฮานั้นก็บ่สามารถตี้จะสู้กับบุคคลตี้มีก๋านศึกษาได้ แต่กำว่าผลงานในตี้นี้ก็คือก๋านภาคปฏิบัติของเฮานั่นเอง สิ่งตี้เฮาจะหันได้ว่า ถ้าว่าเฮาเป๋นลูกตี้มีความกตัญญูต่อป้อต่อแม่ เลี้ยงดูป้อแม่ตลอดฮอดฝั่ง ก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่าผลงานชิ้นนี้มันก็จะเกิดขึ้นมา ป้อแม่สบายใจ๋ ป้อแม่สบายใจ๋และเฮาก็จะได้อานิสงส์ ลูกเต้าของเฮาก็จะบ่เหลือกำ นี่ก็คือผลงาน แต่ผลงานแห่งหน้าตี้ตี้เฮาแสวงหา เฮาจะเป๋นอะหยัง ฮ่ำเฮียน เฮียนหนังสือแล้ว เฮาไปสอบ จะเป๋นครู จะเป๋นนายอำเภอ จะเป๋นร้อย นักเรียนนายร้อยกา นี่คือเป๋นหน้าตี้ตี้เฮาแสวงหา และเฮาก็จะเป๋นหัวหน้าคน ถ้าว่าเฮาเป๋นหัวหน้าคนตี้มีคุณธรรม มีจริยธรรม มีน้ำจิตน้ำใจ๋ต่อผู้ใต้บังคับบัญชา ผลงานออกมาก็จะมีผู้จงรักภักดีต่อเฮา แต่ถ้าว่าเฮาเป๋นคนตี้เอาเปรียบคนอื่น เห็นแก่ตั๋วมาก ผู้ใต้บังคับบัญชาก็บ่ได้ระลึกเถิงอะหยัง ผลงานออกมาก็บ่ดีนั่นเอง นี่แหละศรัทธาญาติโยม อันนี้นี่คือผลงานแห่งก๋านตี้เฮาแสวงหา เงาแห่งกำอู้ หรือว่าเงาแห่งกำพูด ถ้าเฮาอู้บ่ดี เฮาอู้ด่าเปิ้น สักวันนึ่ง หรือว่ามันจะสะท้อนทันที เฮาอู้ด่าเขา เขาก็จะด่าเฮาตอบ ถ้าเฮาอู้ดีต่อเขา เขาก็จะอู้ดีกับเฮาตอบ เฮาอู้กับความจริงใจ๋ จากจิตใจ๋ของเฮาใต้เบื้องลึก เขาก็จะมีความซาบซึ้ง และก็มีความจริงใจ๋มาหาเฮา ของเฮาโดยอัตโนมัติ นี่เป๋นสิ่งตี้คนเฮาจะหันได้ว่าเงาแห่งกำพูด เป๋นสิ่งตี้คนเฮาจะหันได้ว่า ถามว่ากรรมตี้เกิดขึ้นมากตี้สุดนั้นก็คือกำว่าวจีกรรม โยมป้อโยมแม่บางครั้งบางคราว จะฟังข่าวอะหยัง ข่าวเล่าข่าวลือ แต๊บ่แต๊บ่ฮู้ บางเตื้อก็ข่าวใส่ไฟใส่ร้ายคนอื่น ถ้าเฮาบ่ได้กลั่นกรอง มันก็จะทำหื้อเกิดความเสียหาย จะสร้างกำว่าวจีกรรมกำปาก เมื่อวจีกรรมกำปาก เฮาจะหันได้ว่า สิ่งตี้คนผู้คนตังหลาย จะบ่กล้าเข้าใก้ตั๋วของเฮา เมื่อหันเฮาแล้วก็จะลุกล่น เพราะกำว่า อีนั้นมาละ ปากมันบ่ดี อย่าไปอู้นักเด้อ อย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยมตังหลาย เงาแห่งกำอู้ แต่ถ้าว่าเฮาอู้ดีล่ะ อู้มีเหตุผล อู้จากจิตจากใจ๋ บ่ได้เล่าขวัญนินทากาเลทางด้านเสียหาย แต่ถามว่าห้ามก๋านนินทาได้ก่อ บ่ได้ ศรัทธาญาติโยมตังหลาย มันเป๋นสิ่งตี้เกิดขึ้น แต่ถ้าว่าเฮานินทาใส่ร้ายคนอื่น ก็เป๋นวจีกรรมกำปากของเฮา แต่ถ้าว่าเฮาอู้เป๋นมุกเป๋นเจี้ยกั๋น อู้เล่นกั๋น มันก็บ่มีปัญหาอะหยัง ถ้าว่าคนตี้ถูกนินทาบ่เสียหาย ก็คืออู้บ้านๆ ก็คือว่าบ่อู้เล่นกั๋นเกินไป อย่างนี้เป๋นต้น เงาแห่งความดี ศรัทธาญาติโยมตังหลาย เงาแห่งความดี เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า มันก็อุปมาเหมือนกับเฮาปลูกผักกาด เฮาก็ได้กิ๋นผักกาด เฮาปลูกบ่าแขว้ง เฮาก็ได้กิ๋นบ่าแขว้ง ปลูกบ่าเขือก็ได้กิ๋นบ่าเขือ นี่แหละก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่าเงาแห่งความดี เงาแห่งความดีนี่เป๋นสิ่งตี้เปิ้นว่าความดีเนี่ย ทำง่ายแต่ฮักษายาก ก็เฮาจะหันได้ว่าความดีตี้มันจะปรากฏเกิดขึ้น ความดีสิ่งตี้เฮาจะหันได้ว่า ทำไมคนเฮาบ่เล่าเถิงความดีกั๋นล่ะ คนเฮานั้นชอบเรื่องเสียหายๆ ของคนอื่น ทำไมเฮาบ่เชิดชูความดีของคน แต่ความดีของคนนั้นจะรอหื้อเถิงวันตี้จะไปป่าจ๊า เถิงเปิ้นจะสรรเสริญคุณงามความดีนั้นหรือไม่ แต่ถ้าอู้เถิงความดีในตี้นี้ ก็หมายเถิงกำว่า เฮาทำสิ่งตี้ดีๆ สิ่งตี้เฮาชอบ ทางด้านใดด้านนึ่ง ตี้มันบ่มีกำว่าความเลวร้ายเกิดขึ้น เช่น เฮาชอบมีจิตอาสา จ้วยในชุมชนในหมู่บ้าน มีจิตอาสาเป๋น อสม. มีจิตอาสาจ้วยเหลือวัดวาอาราม เผี้ยวปัดกวาด ทำความดีโดยก๋านตี้ว่าสร้างโรงทาน อย่างตี้หันข่าวๆ ในสังคม นี่ก็คือก๋านสร้างความดี และก็สร้างบุญกุศลตวย เฮาจะหันได้ว่าก๋านสร้างความดีนั้น ก็ก่อหื้อเกิดเฮานั้นมีความปีติยินดีเกิดขึ้น บางท่านบางคนก็มีกำว่าสร้างความดีโดยก๋านมีจิตเมตต๋าจ้วยเหลือสัตว์ ตี้สัตว์แสนรู้ตี้ได้ตกระกำลำบาก ด้วยความนึกสงสาร นี่แหละศรัทธาญาติโยม เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า สร้างความดีนั้น มันก็เป๋นสิ่งตี้ดีเกิดขึ้นกับจิตใจ๋ของคนเฮาไป แต่เฮาจะทำอะหยังก็ต๋าม จะสร้างอะหยังก็ต๋าม แต่มันชอบมีกำว่าอุปสรรคปัญหา นั้นคือถ้าอู้ภาษาตางพระก็ว่าพญามาร หรือว่ามีมือคนตี้สาม มันจะคอยขัดขวางก๋านเดินทางของคนเฮาตลอด แต่เฮาสลัดทิ้งได้ ก็เป๋นสิ่งตี้คนเฮานั้นผ่านปัญหาและอุปสรรคไปได้ แต่ถ้าเฮาบ่สลัดทิ้ง เฮาก็บ่เดินไปข้างหน้า อย่างศรัทธาญาติโยมบางท่านบางคนว่า มีคนแจกข้าวกล่อง กิ๋นบ่หมด ก๋ำขว้างลงถังขยะ เฮาก็ถามว่า เฮาได้หื้อทานไปแล้ว เขาจะเอาไปเยียะหยังก็ต๋าม เพราะเขาทำเอาขว้างลงถังขยะ เขาก็จะต้องได้รับผลของกรรมก๋านกระทำของเขานั่นเอง ก๋านกระทำของเขาก็หมายเถิงกำว่าก็จะต้องเป๋นคนอับจ๋นอยู่ตลอด ในตี้แท้ของกิ๋นในบ้านในจองมีอยู่ แต่โดยความตี้ว่าเปิ้นจะแจกสตางค์ก้า ไปผ่อเสียเปิ้นบ่แจกสตางค์สักกำ ก็ได้ข้าวกล่องมา ได้ข้าวกล่องเปิ้นมา แอ๊ะ ผัดกะเพรา ศรัทธาญาติโยมตังหลาย คนประเภทนี้ ก็เขากระทำก๋านกายกรรมของเขา กายกรรมตางด้านตี้บ่ดี แหมบ่ปอมีวจีกรรม แหมบ่ปอมีกำว่ามโนกรรม อย่างอี้ก็เอามาแจก อย่างนี้เป๋นต้น นี่แหละศรัทธาญาติโยมตังหลาย ถ้าเฮาเก็บกำเหล่านี้เอามาคิดมาว่า จิตใจ๋ของเฮาก็จะเป๋นตุ๊กข์ จิตใจ๋ของเฮาก็จะมีแต่ความเร่าร้อนเกิดขึ้น แต่คนตี้เอาข้าวกล่องขว้างลงถังขยะกิ๋นบ่หมด ว่าอย่างอั้นอย่างอี้ใส่เปิ้น เขาก็จะได้รับผลของกรรม เขาก็จะบ่มีกำว่าวันตี้จะมีความว่ารุ่งโรจน์ บ่มีความเจริญในชีวิต จิตใจ๋ของเขามีแต่ความอิจฉาริษยา มีแต่ความโลภนั่นเอง ก็ขอหื้อกำลังใจ๋กับศรัทธาญาติโยม โยมป้อโยมแม่ตี้เป๋นเศรษฐีใจ๋บุญ นายทุนใจ๋ดี และก็เป๋นสิ่งตี้เฮาก็จะหันได้ว่าทำความดีทำไปเต๊อะ เฮาบ่ต้องไปสนใจ๋เสียงคนรอบข้าง เสียงนกเสียงก๋า เสียงนินทากาเร และเฮาจะเดินไปเถิงจุดมุ่งหมายปลายทางของชีวิตของคนเฮานั่นเอง ก็อยู่กับโยมป้อโยมแม่มา 47 นาที พอสมควรเนาะ และก็มีตังปี้น้องตี้ติดต๋ามรายก๋านตางเฟซบุ๊ก ก็คือแม่จันเพ็ญ คำโพธา อันนี้ก็เป๋นผู้มีเศรษฐีใจ๋บุญ นายทุนใจ๋ดีเช่นเดียวกั๋น อุปถัมภ์อุปัฏฐากพระสงฆ์องค์ข้าเจ้าวัดวาอารามต่างๆ และก็มีตังกล้วยหม่ำกับข้าวนึ่ง เจริญพรตวยเด้อ อยู่แถวอำเภอเมือง โอ้ อู้เถิงว่ากล้วยหม่ำกับข้าวนึ่ง คนเฮานี่ รุ่นก่อนนี่ รุ่นตุ๊นี่ยังตันอยู่กิ๋นกล้วย ข้าวนึ่งกับกล้วยหม่ำตี้เปิ้นตากแดดเอามาบดๆๆๆ แล้วก็หื้อลูกกิ๋น โอ้ ศรัทธาญาติโยมตังหลาย เฮาใหญ่มาด้วยกล้วยกับหม่ำข้าวเนี่ยเนาะ แม้กระทั่งกึ๊ดไปกึ๊ดมาก็ย้อนเถิงอดีตเหมือนกั๋น เวลาเฮาจะกิ๋นอะหยัง เฮาหันเปิ้นต ต๋ำส้มก๊วยเทศ เฮาอยากจะกิ๋น แม่ก็กั๋วว่ามันเผ็ด แม่เปิ้นก็ได้จุบๆๆ เอาหูดความเผ็ดออกไป ก็เอาหื้อลูกกิ๋น นี่แหละศรัทธาญาติโยม ก็เป๋นสิ่งตี้คนเฮาก็จะหันกั๋นได้เนาะ เอาละ วันนี้วันปุ๊ดนี้ก็ไว้เพียงเต้าอี้เนาะ โยมป้อโยมแม่ เป๋นกู้กึ๊ดกู้อ่านเน่อ บ่ใจ้ว่ามาเตสน์หื้อโยมป้อโยมแม่ฟัง ลองเอาไปกึ๊ดพิจารณากั๋นเนาะ ต๋ามหลักธรรมของพุทธองค์บอกว่าจะไปฟั่งเจื้ออะหยังง่ายๆ ตราบใดตี้เฮาบ่ได้กระทำ ลงมือทำและปฏิบัติ เมื่อเฮาลงมือทำประพฤติปฏิบัติแล้ว ตราบนั้นเฮาก็เจื้อ จะไปเจื้ออะหยังง่ายๆ เอา ช่วงนี้ก็โทรมาได้เน่อ อยู่ตั๊ดใดมุมใดของบ้านของเมือง หรือว่ารายงานบ้านใผพ่องฝนตกเนาะ โอ้ ตางสันทรายนี่ฝนบ่ตกเน่อ ตกเตื้อเดียว มอกวันปุ๊ด ปุ๊ดตี้ตะวันซืนแล้วเนาะ ปุ๊ดนะ ติดตะวันซืน เอา โทรเข้ามาได้ 063-163-9950 ขออนุโมทนาบุญขอบคุณท่านอาจ๋ารย์พระครูวิศวัตรตวยเน่อ ตี้ได้ กระผมได้ทำหน้าตี้เผยแผ่ข้อกึ๊ดกับโยมป้อโยมแม่สู่กั๋นฟังเนาะ เอาละ ใผอยู่ตางใดก็โทรมาได้เน่อ 063-163-9950 ก๋านเจ้า ฟังอยู่เน่อ เจ้า ม่วนดีจ้ะ ฟังแล้วเป๋นจะไดพ่องแม่ ม่วนดีแล้ว เจ้า เจ้า เอละ เมื่อตอนนี้ 4 โมงฝนก็ตกว่าบ้าๆ แล้ว ตี้ไหนแม่ ตก แม่อยู่ไหน ตำบลเถื่อนเปาอะ ตำบลเถื่อนเปา อำเภอสันทรายอะ เอา ตะวันออกเหมือนกั๋นแม่ 4 โมงอะ โอ้โห ตกขนาดขนาดอะ เจ้า ดีละ ดีละ อนุโมทนา เป๋นชั่วโมงมันเลยฮะ โอ้ ตกไป 5 โมงอะ โอ้ ดีอะ ดี มันหยุดอะ ลมมีก่อแม่ มีสักอย่างอะ ลงมาบะ บะ บะแอบอะ โอ้ ดีจ้ะ ดีจ้ะ ฝนตก เข้าท่าดีแล้วเหมือนวันเนี้ย เจ้า เจ้า มีอย่างสักอย่างอะ มีหมอเห็ด มียา มีกะม่อนปูนแต๊ๆ บะ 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 ลงอะ ดีละ ดีละ จุ่มเย็นเนาะ เมื่อคืนนี้ มันดับความฮ้อนหน่อยเหรอ เจ้า นอนหลับ ดับความฮ้อนหน่อย ดีแล้วแม่ เจ้า เจ้า ฟังอยู่เน่อ เจ้า บุญรักษาแม่ เจ้า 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 โทรเข้ามาเน่อ จ๋นเถิง 55 ตุ๊เจ้าก็จะได้เปิดบทแผ่เมตต๋า อุทิศส่วนกุศล หื้อโยมป้อโยมแม่ได้ฮับฟังและซึมซับ ก๋านแผ่เมตต๋า อานิสงส์แผ่เมตต๋า เปิ้นว่า ทำหื้อเฮานั้นบ่มีศัตรู และก็ทำหื้อจิตใจ๋ของเฮานั้น เป๋นอ่อนโยน และมีกำว่า มีความเผื่อแผ่ต่อคนอื่นเนาะ โทรเข้ามาได้เน่อ 063-163-9950 063-163-9950